กีบแสนกึ่ง รวมๆ หนักรถกับคีบก็ประมาณ 5 ตันกว่านี่แหละครับ ครับ รถคีบนี่ สวัสดีครับผม คลิปนี้จะพามาชมจอห์นเดียร์ครับ คีบไม้ต้อมจูดครับ สวนบุกเบิกกับแปลงนี่ครับ ประมาณ 10 ไร่นี่นะครับ แปลงนี่ที่สิปลูกอ้อยครับ นี่ครับ เป็นตอไม้สักเก่าครับ นี่ครับ ถ้าแมคโครเพิ่นมาจกออกให้ จกตอออกนี่นะครับ เฮาเบิกเป็นแถวเป็นแถวไว้นะ สิให้แมคโครเพิ่นมาจกออกครับ แต่ว่าป่ามันฮก เพิ่นมาจกทีเดียว ราคามันก็สิแพงอีกแนวหนึ่งครับ อันนี้เฮาก็เฮ็ดให้มันแปน เพิ่นก็คิดเอาบ่แพงครับ ไร่ละพันกว่านี่แหละครับ แมคโครเพิ่นจะเอาก็ได้ พวกรู้จักกันเองครับ ต้อมไว้ครับนี่ คีบเพลาเดียวครับ คีบแสนกึ่ง รวมๆ หนักรถกับคีบก็ประมาณ 5 ตันกว่านี่แหละครับ ครับ รถคีบนี่หลายปีแล้วครับ ตั้งแต่เกิดมาก็เห็นแล้วครับนี่ พ.ศ. 40 ครับ ต้อมต้อมต้อมไว้ครับ จูดครับ เอายางในรถนะครับ มาจูดใส่ บ่อยากลุกใหม่มาได้ครับ ฝนมันตกคู่มื้อครับนี่ ว่าสิเอาฟืนไปลงเตาครับ มื้อนี้ก็เลยจัดจังหวะถ่ายให้พี่น้องเบิ่งเลยครับเด้อ ให้พี่น้องได้รับชมเบิ่ง เต็มกำเลยครับ เตรียมแล้วครับ สิปลูกอ้อยครับ บุกเบิก โอ้ เอาหลายนะครับ โอ้ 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 ว้าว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  เขย่า เขย่า โอ้ ยกนี่สูงอีกครับ คีบรุ่นนี้ จนสุดแล้วครับ เครื่องยังแน่นอยู่นะครับ นิ่งๆ เลย เพลาเดียวครับ สิคีบไปร่วมกันครับ ยังดังกบเลย ว่างๆ เขาไปไกลนะครับ หัวหน้า โอ้ โอ้ เหยียบกองหะไปแล้ว บิ่งกันนะครับคลิปนี้ นี่นะครับ เดี๋ยวมาต้อมไว้ ถมไว้นี่นะครับ